ป้าลุงเฮ็ดคะแนน สบายดีพ่อลุงจ้า แมวพันธุ์ ดีต้อนรับทุกท่านเข้าช่องรจนาพาเลาะ รจนาพารีวิวตลาด ออกค่ะ ดีกว่า พารีวิว น้องหอยเชอรี่นะคะ ไปบ้านเด็กๆ เชอรี่ หยอกหรือเปล่า ปลาดุก เบ้งครัวเรียบร้อยเลยพี่น้อง ปลาช่อนนะคะ ปลาช่อน ปลาช่อน สวยมากเลย เมื่อวานนี่ มัดใหญ่มาก เอาไปแกงเด้อพี่น้องเด้อ หวายจ้า มัดใหญ่มาก หอยเชอรี่จ้ะ กบก็มีนะคะ กบ กบ หอยเชอรี่ ทอด บ่ได้เรียกพันหนึ่ง เจ้าก็ร้องว่า เขียดทอดถึงนี่ โอ้ย แต่มันเป็นอะไร เด็ก นี่อยู่แอปเปิ้ลเล็กน้อย ห่านทอดนะคะ ส้มโบ ต้มปลาจ่อม เห็ดบด เห็ดขาว เห็ดบด เห็ดขาวนี่ค่ะ ขี้เหล็กเด้อพี่น้อง ขี้เหล็กต้มพร้อมทานนะคะ เคยกินบ่ บางคนบ่เคยกินเนาะ ขี้เหล็กต้มให้เรียบร้อย จะเกาะ สามกล่อง 20 บาทเอง ขี้เหล็กนะคะ พี่น้อง สวยมากเลย โลละ 180 ปูม้านะจ๊ะ สวยมาก ปูม้า ปูม้า บางลิ้นฟ้าได้พี่น้อง ลิ้นฟ้า เบเอส ให้เรียบร้อย ขอบคุณที่รับชมจ้า ฝากช่องรจนาพารีวิวด้วยนะคะ รีวิวตลาด ฝากกดไลค์ กดแชร์ กดซับให้น้องด้วยนะคะ หนึ่งไลค์ หนึ่งแชร์ค่ะ เป็นกำลังใจของน้องค่ะ บ๊ายบาย เจอกันใหม่คลิปหน้า และคลิปต่อไปค่ะ Thank you. สั้นนะคะ